한 여자가 사진 한 장을 들고 서울 한복판에 서 있습니다. 내부는 어떻습니까? 도대체 어떻게 된 거죠? 한국어 わかりません. 심지어 이 여잔 일본인. 5개월 전 한반도 국경 부근. 수고했다. 잘했어. 이게 우라늄. 국경을 넘으시다. 돈이 손에 들어오면 반씩이요. 우라늄을 거래하려는 남자들. 남주선 갔나 새끼. 그리고 이곳은 일본의 토호쿠 민간인 출입 금지 구역. ソウルでの各テロサミットに向けて一言お願いします。核というものの脅威について世界は今までにない緊張を強いられています。 민간인 출입 금지 구역 안에 한 대학교의 연구실. 機密ファイルが保存されたハードディスクの一部が持ち出されていまして、こんな時につけ込むなんてことが。こんな時だからこそわけのわからん連中が群がってくれ。機密ファイルの中身は軍事関連。ウランが流出した。今朝避難区域内の大学で機密ファイルの盗難が発覚しました。核絡みです。 일본 정보기관 수뇌부들은 바로 한국으로 날아갑니다. CIA 情報について見解をお聞きしたい。核物質が流出したという情報です。あれがさん。サミットの前にはその手の噂は流れるものです。それは失礼。 그때 들어온 정보 하나. 그 와중에 일본 내각 정보조사실에서 공안의 마물이라 불릴 정도로 냉혹하고 집요한 수사관 스미모토 겐지가 한국에 와 있습니다. 경기는 좀 어때? 뭐 좋을 게 있나? 국경 넘어 도망 나오는 인간들은 계속 늘어나는데 일자리가 전혀 없어. 이 남자 알지? 여전하고만 일본. 목숨이 아까워서 말이야. 일본 유학부도에 몇 명이나 바로 넘겨온 거야. 손 좀 빠질까?匿名だ。水元の下につけ。警察は追放された危険分子です。任務に復帰させるのはどうかと。内調からのお達しだ。間もなくソウルから戻る。 불안한 인물 스미모토 옆에 믿을 수 있는 마치지와 하나를 붙이는데 그 이유는 城正義在日2世。日本の原子力技術の最先端を歩んだエリートだ。26年前、祖国へ渡った。あの国の核兵器開発の中心人物。 스미모토가 찾아온 인물은 바로 서 마사요시였습니다. ご安心ください。追っ手の工作員ではありません。この26年、あなたが祖国でどんな暮らしを強いられてきたか存じ上げているつもりです。日本に残した奥様と娘さんに会うことも叶わず、もっと早くあなたを助け出さねばなりませんでした。 그를 쉽게 믿지 않는 마사요시. 하지만 스미모토는 상대에게 어떻게 믿음을 주는지 잘 알고 있었습니다. 一緒に日本へ帰りましょう。 그를 일본의 은신처로 데리고 왔는데 생각보다 그의 몸 상태는 심각했습니다. 外部被曝が見られます。相当劣悪な環境に入れかれていたんでしょう。末期がんでいつ行ってもおかしくない状態かと。薬漬けにしてくれ。少しでも長く生かすんだ。博士の娘は全国の公安に手配をかけています。 CIA は CIA から核施設付近の画像を入手しました。 현재 상황은 우라늄이 유출됐고 기폭장치 도면 역시 유출됐습니다. 그 범인은 북한으로 의심하고 있었는데 流出したウランとこの起爆装置がくっついたら広島長崎を超える核爆弾の完成だ。震災後の混乱を狙って日本に潜入してきた奴らが動き始めている。 하지만 그들은 생각보다 정보력이 뛰어나고 빨리 움직였습니다. 이미 스미모토가 이 작전에
대가리라는 거를 알고 If uranium is less than 95% pure, his deal is off. 그런데 이 남자는 서울에 아내와 딸까지 있었던 남자. 그리고 아내는 일본인이었습니다. 여기 스위치네. 조심해서 다루십시오. 우라늄 샘플. 네, 넘겼습니다. 시간이 없으니까 물건의 완성을 서둘러라. 근데 저게 돈은 받을 수 있는 겁니까? 총이라도 댕기는 거야. 남자가 돈 이야기를 하는 이유는 단 하나. 가족. 무슨 소리입니까? 일본 사람한테. 잘 다녀오셨습니까, 사장님? 별일 없었어? 네. お土産買ってきたわよ。ありがとうございます. 그리고 그의 직원은 스미모토를 찌른 인물이었습니다. 모든 걸 파악하고 그를 감시하고 있는 경시청. 貿易会社奥田交易社長奥田正秀専務妻の香織社員は韓国人3名中国人1名タイ人1名の計5名韓国名キム・ジョンス。2年前奥田香織と結婚。直後に奥田交易設立。今年の5月には日本国籍を取得しています。この女も来るか。いや、情報が漏れないよ。何も聞かされてないだろう。以上の調査結果から正秀は韓国人になりすましたあの国の工作員に間違いありません 그리고 다행히 스미모토는 깨어납니다. これは挑戦だよ外事警察として生きてきた我々に対する挑戦だ 깨어난 스미모토는 바로 마사요시를 찾아갑니다. もうすぐ娘さんに会いますよ。妻も娘も死んだと。交通事故に遭ったとでも？あの国はいつもそうです。奥様と娘さんの戸籍謄本です。確かに奥様の死亡は確認されていますが、娘さんのところにはこう書かれています。失踪宣告の裁判が確定、死亡とみなされると。我々の感覚では、こういうケースはまず生きていると考えます。戸籍を消し、別人として生き直すための常套手段ですから。あなたの娘と知れ渡った以上、まともに生きていけるはずがありませんから。あなたが祖国に渡ってから1年後、日本で学んだ原子力技術を盗み、あの国で核兵器を作っている男がいると。残された家族は地獄です。抱かれた奥さんは自ら死亡届を出された。我が娘を死んだことにし、他人に託す母の気持ちがわかりますか？ 이 상황을 부정할 수 없는 마사요시. 今警察が総力を挙げて娘さんを捜索しています。あなたが祖国へ渡った日、家族で撮られた写真ですよね。 한편 경시청 쪽에서는 김정수, 일본 이름 오쿠다 마사히데이 아내 쪽으로 접근을 시작하는데 奥田香織、1985年生まれ。1歳の頃に施設の前に置き去りにされる。17歳の時から夜の街で働き、20歳の時、店で知り合った男と結婚。1年後、琴美を出産するも、夫は多額の借金を残し蒸発。債務は連帯保証人の香織が負うことになる。一時は琴美を養護施設に入れたが、2年前、正秀と知り合い再婚。琴美を引き取る。なお琴美は5歳になる現在も明瞭な言語を発しない。施設に。 그리고 가오리와 친해지기 위해서 今日でまたお別れ。次会えるのはいつかわからないけど、 그녀의 감성을 건드립니다. 一人で育てるって見え切って離婚したのに、結局あの子に辛い思いさせちゃって。明日やるぞ。待ってください。まだ下地だけです。協力者として獲得するには。下地だけで十分だ。奥田香織を落とす。 다음날 친분을 이용해 가오리를 집으로 초대하고 邪魔します。はじめまして。私、上司の田村と申します。私の職業言ってなかったわね。警察官なの。 그 사이 다른 경시청 직원들은 그의 거래를 감시합니다. あなたの日本国籍だったんです。日本での仕事をやりやすくするため、あなたは利用されたんです。
이제서야 이 모든 게 정보를 캐내기 위한 작전이었다는 것을 알게 된 가오리는 待って。もう保育園に迎えに行く時間だから。私はあなたを助けたいのよ、かおりさん。騙すような人に助けてもらいたくない。松田、お前は出てろ。親に捨てられたあなたは家族というものへの憧れが人一倍強い。たとえ偽装結婚だとしてもいずれは本当の家族に。そう信じたかった。あなたのその心理を利用してるに過ぎません。あなたと琴美ちゃんは使い捨てられるんです。偽りは所詮偽りです。ご主人が今日入手したものを知りたいんです。携帯でも構いません。写真を撮っていただければ助かります。できません。本当はあなたも知りたいんじゃありませんか。ご主人が今どこで何をされているのか報酬を弾みます。借金返済のお役に立てるでしょう。ご主人からもらってるお金よりはよっぽど綺麗です。 남편이 정말 자신과 위장 결혼을 한 것일까 생각해보면 자신은 애 엄마의 빚까지 있는 여자. 남편은 그런 자신을 아무 조건 없이 받아줬습니다. 이건 드라마에나 나오는 이야기. 이제 가오리도 궁금해지기 시작합니다. 그 안에 있는 건 정말 자신이 전혀 예상할 수 없는 한 번도 보지 못한 물건. 城正義に確認に行っています。分かり次第すぐに報告しろ。はい。城正義の娘の捜索はどうなっていますか？以来26年間娘は見つかってないんだ。死んでるんだよ。住みようとだってそう思ってるだろう。 하지만 마사요시를 찾아간 스미모토의 첫 마디는 娘さん見つかりましたよ。これが連絡先です。これが何かご存知ですよね。 미끼였습니다. 마사요시에게 딸이란 절대로 거부할 수 없는 미끼. レーザー点火装置だろう。高濃縮ウランがあれば小型核爆弾の完成です。ウランが流出した時期とあなたが国を出た時期が近いようです。ウランのありかをあなたはご存知なんでしょう。博士、事態は一刻を争います。我々はウランがテロリストに渡ることを何としても阻止したいのです。 아무 말도 하지 않고 가만히 그의 말을 듣던 마사요시는 이렇게 말합니다. 思い出したよ。その目だ。公安が人を騙す時の目だ。 공안의 마음을 스미모토. 그는 더 이상 기다릴 수 없었습니다. 次は自白剤を使う。むちゃくちゃだ。そんなことしたら。死ぬことに変わりはない。奥田交易へのガサ状間もなく終わります。表派の応援はどうしますか？ 이쪽도 시간은 없었습니다. 그러자 스미모토는 망설이지 않습니다. 物を泳がせる。え？ですが。それ以外裏にたどり着く方法はない。奥田香織を使うぞ。 한편 북한 공작원들도 누군가 금고에 손을 댔다는 사실을 알게 되고 짐작 가는 사람이 있습니까? 제가 처리하겠습니다. 맡겨주십시오. 先日はありがとうございました。次の作業を説明します。え？これを例のものに貼っていただきたい。発信機になっています。ごく簡単な作業です。ご心配はいりません。帰ります。あんたはもう後戻りできない。やるしかないんだよ。恐ろしい人たちね。我々が恐ろしい。何がおかしいの？いつまでいい母親を演じるつもりなんだ。琴美ちゃんいい子ですよね。言葉の遅れは最初の父親に捨てられた精神的なショックが原因だそうで。 상대를 이용할 때 가장 좋은 건 항상 감정. 琴美ちゃんがいつも笑顔であんたに口答え一つわがまま一つ言わないのはなぜだ。いつもあんたのそばにいてトイレの時でさえスカートの端を握りたがるなぜだ。子育てと借金返済の苦痛に耐えかねたあんたは7つの炎天下発作的に琴美ちゃんを車の中に置き去りにした。助けに戻ったのは6時間後だ。琴美ちゃんは脱水症状で意識がなく生死の境をさまよった。
いい子を懸命演じてるのは今もその恐怖と戦ってるからだ。それ以上言ったら殺す。それが本当なんだ。それでいい。行かれ。 그 감정 중 가장 좋은 건 분노. その怒りを現実を切り開くために使ってみろ。何ですか？在日三世安民地で3日前に夜間雨に遭い駅前のフェンスにかけてあったビニール傘を無断使用したことを覚えてるな。占有離脱物横領で逮捕する。よく覚えてる。そこが急所だ。아무것도 모르네. 아니? 니들이 상대할 수 있는 사건이 아니란 얘기다. 아직도 모르겠네. 그런데 경찰들은 잡았던 안민철을 놓쳐버리고 睡眠導入剤は飲ませましたか？え絶対に発見されないところにあってもらいたい。指示通りに作業するんだ。え。ない。ロッカーの中にない。作業中止だ。戻って香織さん。 상대가 눈치챘다는 이야기. 하지만 그런 거를 알 리 없는 가오리는琴美の保育園の名札が見当たらなくて、多分 당신이 찾는 거 민철이가 먼저 갖고 나갔어. 日本語で喋ってよ。 네가 그 여자를 어떻게 할 수 있다고 생각하나? 그런 일을 하고 싶지는 않을 거잖아. 안민철도 우리가 제보했다. 믿을 수 없다고 생각한 바로 그때 민철아! 너희들 때문에 일을 다 망칠 뻔했어, 알아? どういうことですか？ NIS 다. NIS 의潜入 捜査官다. 물건은 어디로 가져간 거야? 하늘 위에 외교관 수화물 속에 있다. 우라늄은 처음부터 일본엔 없었다는 건가? 너희들이 할 수 있는 건 단 하나. 날 더 이상 방해하지 않는 거야. 자! 박스は拉致された。あるいは NIS が連れ去ったという可能性もあります。 한편 안민철은 외교적인 채널을 통해 풀려나고 다시 한국으로 입국합니다. 잘했다. 김정수로부터 연락이 들어왔을 겁니다. 제가 계속 안민철로 움직여서 우라님을 꼭 찾아내겠습니다. 우리나라의 운명이 자네한테 달려있네. 잘 부탁하네. 잠시 후 김정수에게 온 연락에 대신 나가서 그를 만납니다. 따라오라. 네. 예, 출입선이 틀림없습니다. 계속 미행해라. 네. 스와트를 출동시키겠다. 최길순. 그는 작년 북한에 대대적인 숙청이 있을 때 부하 몇 명을 데리고 탈북한 인물. 확인해보라. 네 아새끼들 움직이면 전부 알고 있었지. 장순호 그 간마 새끼도 니들 NIS 그 납치란 걸 너도 똑같이 되신다. 국가를 위해서. 그때 출동했던 경찰 특공대가 이곳에 도착하고ソウルで爆発が起きた。スワットがやられたという情報もある。 스미모토에게 전화가 오는데
전화를 건 사람은 国境の上だ。君にはいい海を見させてもらったよ。そうです。城正義は何者かに利用されています。日本警察はこれ以上本件に関知しない。政治的判断だ。 하지만 그가 그냥 무시하고 가려고 하자 杉本どうしても行くならお前は警察の人間でもなければ日本政府の人間でもない 그리고 마사요시는 한국에서 최길순을 만납니다. 일본에서 온 물건들은 죄다 뭐였으니까네. 날래 물건을 완성시켜서리 팔아버리자. 그들은 서울의 한 지하 벙커 아무도 모르는 곳으로 숨어 들어가고 서박사. 그곳엔 핵을 만들기 위한 준비가 끝나 있었습니다. 寺住本生きてたのか 부상당했지만 살아있는 한민철이 스미모토에게 전화를 걸어온 것. 마사이드 방 안에 보면 한쪽 벽이 열린 데가 있을 거다. 마사이드가 남긴 물건이 있을 거야. 만일의 경우 카오리에게 전해주라고 했었다. 그리고 그자들이 연락할 때 썼던 비밀 연락망을 알려줄게. 안민철은 NIS 요원. 갑자기 이런 정보를 넘길 리 없다고 생각한 스미모토는 그를 의심합니다. NIS가 정보를 그냥 넘길 리는 없지. 난 내 나라를 구하고 싶을 뿐이다. ありました。 그 안에서 나온 건 처음 보는 휴대폰 青友に調べさせろ。はい。 그리고 김정수의 유서였습니다. あなたと琴道あてです。日本で君たちと暮らして私は変わった。君たちに金を残したかった。裏切り者になったので殺されるかもしれない。後悔はない。君たちと過ごした時間は私の人生で最高に幸せだった。本当の家族になりたかった。 한편 마사요시는 서울 한복판에서 평생 꾸미던 소형 핵을 완성합니다. 훌륭하. 수고했어. スイッチ 역시야. 김정수가 숨겨놓은 휴대폰과 색깔만 다른 똑같은 휴대폰. 이거 내가 발전 물건이 아니야. 김정수. 날 내가서 잡아라. 携帯電話になりますが、ある暗号を打ち込むと起動し、特定の強力な電波を発信する仕組みになっています。難しいこと言われてもわからない。要するにこれは遠隔スイッチなんです。 그리고 스미모토는 분명 마사요시 자료 어딘가에 힌트가 있을 거라고 생각합니다. 그는 대체 무슨 생각으로 핵을 만들고 왜 핵을 만들어내려고 하는가? 그 힌트는 今更城正義の資料ですか。この手紙は祖国から妻へ送った手紙だ。偉大なる祖国に感謝いたします。このような立派な環境をいただき、思う存分研究に没頭できています。原子力発電で祖国が豊かになる日はそう遠くないかもしれません。世界は必ず変わります。僕が覚悟を決めてあなたたちと別れたあの日、3人で一緒に見た満開の桜を一生忘れません。いつか必ず大志を成し遂げ、あなたと陽子を迎えに行きます。僕は僕が間違ってなかったことを必ず証明します。城正義。城正義という人物を見誤ったんじゃありませんか。 가족도 오로지 도구로만 생각하는 줄 알았던 그들. だから娘を使えば必ず落ちる。そう思い込んだ。見つかるはずがないのに。 하지만 그들의 내면은 달랐습니다. 그렇게 따지면 스미모토도 魔物などと呼ばれていても、本当のあなたは違う。上流をされているのはあなたじゃないですか。見つかるはずがないとなぜ思うんだ。俺は一度も死んでいるなんて思ったことはない。真実なんて思いもよらないものだ。 DNA 鑑定。 마사요시의 딸은 분명히 살아있습니다. 스위치を起こしてよ。
ソウルに届けなきゃいけないから。その必要はない。琴美ちゃんは必ず助け出す。よここれは核爆弾を起爆させるスイッチだ。だからこれが奴らの手に渡ればソウルは火の海になる。だからあんたも殺されるかもしれない。どうでもいい。私は私の娘を取り返す。邪魔だと思ってたんだろう。一度は捨てようとした娘だろそれでお前は正式に内調クビだ。お世話になりました。俺ができるのはここまでだ。 그는 이제 일본 정보기관 사람이 아니 일본인이 아닙니다. 나랑 같은 배 타지 않겠나? 네 카드는 뭔데? 그의 카드는 가오리였습니다. 그녀와 함께 스위치를 가지고 서울로 갈 생각. 出発前に大事な話があります。これに目を通してください。 그리고 그녀는 서울로 날아갑니다. 琴美はどこにいるの？娘返してよ。 김정수는 어떻게 된 거야? 스위치 내는 거. 달래! 스위치! 이 가제로 확인되면 이 예민아이래 죽여버리라. 그녀를 벙커로 데리고 오고 확인하라. 뭐하는 새끼야? 다 끝났다. 둘 다 쏴버리라! 그들의 목적은 핵을 찾는 것. 핵은 마사요시와 함께 있었습니다. 폭탄을 넣고 즉시 투하! まだ何も終わっちゃいないよ。私は世界を変えたいんだ。 착복할 생각인가? 최리관! 최리관 위에 전원 대피한다. 어서! 無駄だよ。あと数分で爆発する。 최리관 쳤어! 당신도 가오리를 데리고 와서 피해. 폭탄을 멈춰. 해제키가 있을 거 아니야. 어서 말해! 마사요시는 신념의 인물, 목숨이 아까워서 협박 따위에 일을 멈추는 인물이 아니었습니다. 祖国を恨んでいるんじゃなかったんですか？我々が南でテロを起こせば間違いなく戦争になる。世界中から攻撃を浴び我が祖国は崩壊する。他にも大あるはずです。大勢の部下が死んでいった。中にはシャツ一枚で施設に入り素手でウランを触る者さえいた。私が何度与えてもグローブや長靴を皆すぐに撃ってしまう。食べ物に変えるためにだ。 돈이 없어서, 희망이 없어서 미래의 삶과 현재의 삶을 맞바꾸는 북한의 현실. これが現実だ。これは死んでいった部下たちの魂だ。持たざる者が残した最後の希望だ。 스미모토는 자신의 카드를 내밉니다. あなたの娘です。理想の国を作っていつか必ず迎えに来るって満開の桜の下でお母さんと私にそう誓ったのよね。お母さんはずっと待ってた。あなたが迎えに来てくれるってずっと信じてた。私は施設に入ってお母さんは自殺をした。恨みたくたって恨む相手もいない。子供は親を恨みたくても恨みきれないのよ。あなたはただ必死に生きてるだけです。桜の木の下で誓った
ありがとう。ただこの世界を変えたいだけなんだ。그렇게 빠져나온 게 바로 영화의 첫 장면. 괜찮으십니까? 이제 유일한 방법은 비밀번호를 풀어서 장치를 해제하는 것뿐. 만약 자신이 마사요시라면 어떤 걸 비밀번호로 만들었을까? 절대 잊지 않고 누구도 알 수 없는 번호. 그 번호는 잊고 싶어도 잊을 수 없는 딸의 생일이었습니다. お嬢ちゃん、お嬢ちゃん大丈夫？ご苦労様です。娘さんが見つかりました。もう大丈夫。もう大丈夫だよ。政治家がこんなことを申し上げますと、また綺麗事と揶揄されるのが常であります。ですが、あえて申し上げます。日本はどんなに揶揄されようが諸外国に対し、綺麗事を言いたい。核なき世界の実現。核なき世界の実現を切に望みます。在日の技術者と日本の技術が関与していたことについては、伏せてもらいたい。努力するよ。 いや、努力じゃ困る。 그자들이 소형화된 핵을 찾았다는 정보가 들어왔었어. 우린 그걸 탈취하기 위해서 작전을 결행했고 숙청당한 군인들을 끌어들여 결국 빼내는 데 성공했지. まさか核の危機を煽って核武装しようなんて考えていたわけじゃないよね。ありえませんよ。お宅もでしょ。もちろん。公安の魔物はどうなったんですか？徴配されてるお方が CIA を使って日本へ連れ戻したらしい。 그리고 진실은 항상 생각하지 못한 곳에 있는 법입니다. あの DNA 鑑定って本物？ 지금까지 이게 2012년 영화거든요. 그때 만들었다고 생각하면 나쁘지 않은, 개인적으로는 굉장히 재미있게 봤기 때문에 여러분들에게 꼭 소개해드리고 싶었습니다. 한일이 같이 만든 영화가 몇 개 있는데 솔직히 시대를 감안하고 막 이러면 진짜 잘 만들었다는 느낌이 드는 영화들이 많습니다. 다 소개해드리고 싶은 저는 영화중독이었습니다.